안녕하세요, 콩텐입니다. 실시간을 켜봤어요. 튤립님, 소라님 안녕하세요. 유리 안녕. 땡 16녀야. 네? 다들 무슨 말씀을 하시는 거예요? 저 16살이에요. 중3. 저 진짜 16살이에요. 소라님 믿어주셔서 감사합니다. 야, 장유리 너 뭐라고 말 좀 해봐. 넌 내 친구니까 내 나이 알잖아. 에? 야, 장유리 너 뭐하는 짓이야. 우리 중딩이잖아. 효유님, 튤립님, 소라님, 저 진짜 중3이에요. 아, 실시간 꺼요. 내일 또 킬 테니까 다 들어오세요. 안녕하세요. 누구들 때문에 실시간 킨 콩텐입니다. 세정이 안녕. 빅뉴스가 뭔데? 진짜? 근데 어디서 많이 들어본 얘기네? 그러게, 마침 여기 둘 다 있었네. 안되겠다. 얘들아, 나와. 다들 고마워. 장유리, 그리고 효연님, 사과문 이만자 써주세요. 저 솔직히 그때 완전 당황하고 난감했거든요? 효연님, 킥 붙이는 거 완전 짜증나는 거 알아요? 알고 그러는 거죠? 그리고 장유리, 넌 뭔 외국인이냐? 한국인이 뭔 사과를 영어로 해. 똑바로 사과해라. 둘 다 안 그러면 사과문 2만자가 20만자 됨. 네가 무슨 능력으로 내 구독자를 돌려준다는지 모르겠지만 사과하니 받아줄게. 그나저나 효윤님은요? 아, 네. 저격 신고 사과문 20만자. 물론 안 쓰겠지만 아마 곧 개삭될걸요? 아, 인정. 고마워. 그럼 난 이만 실시간 끌게. 안녕.